បាទលោកអ្នកនាងកញ្ញាពេលនេះកំពុងតែស្ដាប់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានី Washington នៃសហរដ្ឋអាមេរិកបាទសង្ឃឹមថាពេលនេះយើងបានភ្ជាប់ជាមួយនឹងលោកគ្រូពេទ្យឆានទូចហើយលោកឆានទូចបើលឺខ្ញុំបាទសូមជម្រាបសួរពីចម្ងាយបាទបាទបាទជម្រាបសួរបាទបាទខ្ញុំទទួលបាទបាទបាទសូមជម្រាបលោកអ្នកនាងថាលោកឆានទូចគឺជាលោកគ្រូពេទ្យនៃមជ្ឈមណ្ឌលថែទាំសុខភាពនៅទីក្រុង Lowell រដ្ឋ Massachusetts នៃសហរដ្ឋអាមេរិកនេះបាទលោកឆានទូចលោកបានតាមដានសាច់រឿងនៅប្រទេសកម្ពុជាយើងច្រើនហើយជាពិសេសការរីករាលដាលនៃជំងឺ COVID-19 នេះតើស្ថានភាពនៅប្រទេសកម្ពុជាយើងនឹងដែលតាមអ្នកជំនាញដូចលោកដែលពិនិត្យមើលទៅនឹងតើរបៀបការពីរបៀបទប់ស្កាត់របៀបចាត់ចែងនឹងមានដំណើរការចំណុចណាដែលល្អចំណុចណាដែលខ្វះខាតដែលគួររៀនសូត្របន្ថែមដើម្បីទប់ស្កាត់ឲ្យមានប្រសិទ្ធភាពសូមជួយលោកឆានទូចបាទបាទជំរាបសួរលោកអ៊ំលពុនដំណេញបងប្អូនទាំងអស់ទីរាប់អានចំពោះសភាពការនៃ COVID-19 នឹងគឺនីឲ្យចាំទៅមានការព្រួយបារម្ភច្រើនចំពោះខ្ញុំព្រោះខ្ញុំមើលទៅវារៀលដាល់ទូទាំងពិភពលោកជាពិសេសខ្ញុំទទួលអារម្មណ៍ថារដ្ឋាភិបាលនៅប្រទេសកម្ពុជានឹងមានកង្វះខាតយ៉ាងច្រើនក្នុងការរៀបចំប្រជុំមុខទៅនឹងជំងឺនេះយើងមើលឧទាហរណ៍នៅប្រទេសកូរ៉េខាងត្បូងយើងមើលកម្មវិធីរបស់គេចាំបន្តិចទៀតខ្ញុំនឹងជម្រាបជូនបាទហើយទៅប៉ុន្តែចំណុចមួយសំខាន់មួយទៀតដែលខ្ញុំចង់បញ្ជាក់ខ្ញុំទៅមើលឃើញព្រឹកនេះដែរគឺនៅប្រទេសអាល្លឺម៉ង់បាទប្រទេសអាល្លឺម៉ង់អ្នកស្លាប់គឺមានចំនួនតិចណាការពីម្សៅមិញហ្នឹងអ្នកដែលមានមេរោគហ្នឹងគឺចំនួន 34,000 អ្នកប៉ុន្តែអ្នកដែលស្លាប់ហ្នឹងគឺអត្រាចំនួន171អ្នកបានសេចក្តីថាជាភាគរយគឺ 0.5% បាទតិចមែនតើហើយទៅកងអាភិបតិចទុយនេះគឺដោយសារគេបញ្ជាក់ច្បាស់ហើយគឺទី1គឺការ isolation ជាពិសេសបើថាមានបញ្ហាវិមគេបិទភ្លាមមិនឲ្យមនុស្សចេញចូលទេហើយគេតាមដាននឹងនៃថាការបាច់ខ្លួនរួចឯងបាទបាទយើងមានមេរៀន4ដែលយើងអាចរៀនរបៀបនឹងពីប្រទេសសៅកូរ៉េខាងត្បូងដូចបងប្អូនដឹងហើយកាលពីខែ2ថ្មីនេះកូរ៉េច្រើនមែនតើណាវាឡើងរាប់ពាន់សឹងថាមួយថ្ងៃ1000អ្នកណាប៉ុន្តែមកទល់ថ្ងៃនេះមានប្រហែលតែ64អ្នកទេឥឡូវបាទមានដល់64អ្នកទេបាទហើយទៅយើងសួរថាតើគេធ្វើយ៉ាងម៉េចអាចការពារចាំបានយើងមានចំណុច4ដែលយើងយកជាមេរៀនហើយយើងប្រៀបធៀបការពាររបស់គេទៅនឹងប្រទេសកម្ពុជាវិញគឺមេរៀនទី1គឺការពារលឿនគឺថាមុននឹងមានបញ្ហាឡើងគេរៀបចំមុនទៅហើយព្រោះកូរ៉េខាងត្បូងនោះធ្លាប់មានបទពិសោធន៍ចំពោះគ្រុនបាក់សៃហើយសាហៃមឺការពារប្រមាណឆ្នាំមុនអានឹងជាជំនាញទី1ជំនាញទី2ដែលគេធ្វើមេរៀនទី2ហ្នឹងគេ test early គេថាមានការព្រមគេរៀបចំ test មើលរៀបចំព្យាបាលថែរក្សារមើលណាទៅណាអញ្ចឹងដល់ព្រមមេរៀនទី3គឺគេណាដែលមានជំងឺទាំងបានគេ check មើលព្រមណាឯងជឺពីកាលទៅណាគេណាសុំឯងជីឡានហ្នឹងជីបេះហ្នឹងលេខប្រមាណទៅកាត់តាមណាទាំងអស់អានឹងមេរៀនទី3ចំណែកមេរៀនទី4ហ្នឹងគឺគេសូមឲ្យសាធារណៈហ្នឹងជួយគ្រប់គ្រងនៅក្នុងរឿងហ្នឹងឥឡូវយើងប្រៀបធៀបនៅប្រទេសកម្ពុជាយើងវិញបាទទី1សួរថាមេរៀនទី1តើយើងមានបានការពារមុននេះអត់ទេបងប្អូនណានយោបាយរដ្ឋមន្ត្រីខ្មែរបែរជានិយាយរបៀបប្រងើយកន្តើយឲ្យមិនតែប៉ុណ្្នឹងទេហាក់ដូចជាសើចចំអកទៅវិញថាមិនខ្លាចអីមិនខ្លាចខ្លះតែខ្លាចអាចខ្លាចជាការប្រមាថឡើយអត់មានបានរៀបចំមុននេះបាទអានឹងជាកំហុសទី1កំហុសមួយទៀតដែលបានកើតឡើងនោះគឺគាត់បានអនុញ្ញាតឲ្យជនជាតិចិននឹងតែមកសុំកាត់លោកឆានទូចបន្តិចតើវាមើលទៅហាក់ដូចជាមានភាពផ្ទុយគ្នាដែរលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅពេលដែលចាប់ផ្ដើមកើតដំបងភ្លាមឮថាមានការរីករាលដាលនៅឯប្រទេសចិនហើយបន្ទាប់មកទៀតឃើញមានបរិសម្នាក់បរិសចិនម្នាក់នៅឯកំពង់សោមហ្នឹង
ตุนตุนนึงนั่งลูกกดฟื้นดำน้าตื้อกอร์เรคังตะบงเจนปีกอร์เรคังตะบงกอดทักกอดหนึ่งตื้อประเทศจันตื้อวูฮันนับไปสู่สกตุกวิสัตในตื้อนิวดอลลาร์ปีและรัฐบาลจันเหมือนพร้อมเอากอดตื้อทับิบะกาปีฮัติกรงนั่งก็กีกัดได้เลยมีตุนเนตตุนโนบิคังคราเอตื้อกอดก็ตื้อจูบหนึ่งเมดักน้อมในประเทศจันกาได้ตื้อจูบนั่งอาจฟื้นเอาคืออาจฟื้นเอายืมประชาชนบ้านท่าประกอบได้ก่อการแต่ก่อเติมนั่งก่อความนอมคนประชบองประกอบแต่ตะกูซ้ำจันหนึ่งได้ก็เป็นแต่อาจฟื้นเอายืมประชาชนบ้านท่าวิเพียบ้านท่าการแต่เติมนั่งคือท่าก่อท่าโดยจิตเตรียมคลุนดำใบตุกตุลหนึ่งอาจจะงื้อโควิดดับประบุนั่งดำใบแต่ย่อยจันย่อยทลายจันดำใบจันนั่งบ้านมาช่วยมาเวงเทตามเปิดนั่งก่อท่าโดยจิตเตรียมได้ตาก่อบ้านแต่แตะตรงจันให้ท่าโดยจิตเคยมีหลักพอได้มาตอนปีนี้ได้แต่ก่อแต่โยชน์โยกอบกัวจันตังปีตะบงนะฮะเด็ดเพื่อจันนึงประจูนตังปีกรูเปตประจูนตังปีสัมพีระปาริคาไอเจดามหนึ่งดิฉันเองหนึ่งทากอดอัดกรีมคลุ้นนั่งกอดโดยเชียร์เหมือนเตยได้เตะลูกชันตุยมาตามลูกปิจารณาเตยขย่มโยธาการปึงเปียตหรือบอติถึงสร้างอกิมกาปีคลุ้นเชียงกือจีกองวักขาดนั่งขย่มมันโยธาจักการเตรียมคลุ้นในการเตรียมคลุ้นคือยึงเรียบจำปรติยิงประจีจุนยิงเอายุลดังอัมพีจุงือนั่งอนุจิกาเตรียมคลุ้นบอกว่าเธอเตรียมคลุ้นตะกรงกุศากรน่ะนั่งกวาดเจ้าจะสมจุมนุสมัยก็มันตายเนอะประชาชนนักนองประเทศคลุ้นไอ้นั่งอัดบินการยุลดังตัวอ๋อนี่ยี่ก่ออัดบานนี่ยี่จับนั่นนะปัญหาการล้างคือเละบ่มปูนมาเอาอีดังลึกชนักเหม็นเหม็นจิกาเตรียมคลุ้นที่บ้านจะเหมือนยุลจังที่บ้านบ้านហើយអាកាសដែលនិយាយចាប់នឹងហើយការពិតនឹងគឺក៏ប្រហែលជាគាត់រៀនមេរៀនពីប្រទេសចិនមកដែរលោកឆានទួយប្រហែលជានៅចាំបានហើយនៅពេលដែលមានការផ្ទុះនៅពេលដែលមានការរីករាលដាលជាដំបូងលោកវិជ្ជបណ្ឌិតម្នាក់នឹងក៏បានលើកឡើងអំពីបញ្ហាហ្នឹងដើម្បីបញ្ញុចអារម្មណ៍ដើម្បីឲ្យអ្នកនយោបាយអ្នកគ្រប់គ្រងប្រទេសនឹងចាត់វិធានការទីបំផុតនឹងលោកក៏ត្រូវបានគេឃាត់ខ្លួនហើយតាមឃ្លាំមើលជាដើមហើយអាអំពើនេះកំពុងតែកើតឡើងនៅប្រទេសកម្ពុជាហើយបើក៏អ្វីក៏ដោយចុះពីតាមចិនបែបនេះបើតាមយើងមើលលំអានរបស់គាត់ទៅនឹងតើមានអ្វីដែលធ្វើឲ្យលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននឹងរៀនសូត្របន្ថែមទៀតទេលោកបានលើកអំពីចំណុចទាំង4យ៉ាងនៅប្រទេសកូរ៉េខាងត្បូងដែលគេធ្វើបានជោគជ័យហើយខ្ញុំចាប់អារម្មណ៍ចំណុចសំខាន់ទី1មួយក្នុងចំណោម4ហ្នឹងគឺថាការធ្វើតេស្តនេះក៏ជាអ្វីដែលអង្គការសុខភាពពិភពលោកតែងតែអំពាវនាវដែរគេដាក់ជាភាសាអង់គ្លេស test នឹងគឺថាធ្វើតេស្តហើយធ្វើតេស្តទៀតទុកសំបីតែអ្នកដែលមិនបង្ហាញអាការៈឈឺចាប់ដែលមានក្តៅខ្លួនឬមួយក៏ងួចចំោះឬមួយតឹងចំោះអីក៏ដោយចុះក៏ត្រូវតែធ្វើតេស្តដែរតើប្រទេសកម្ពុជាយើងកាលដែលមានចំនួនតិចឧទាហរណ៍មកដល់ពេលនេះយើងឃើញមាន90 supply តើនេះជាការខ្វះធ្វើតេស្តដែរទេបើតាមការពិតនឹងអាចមានច្រើនជាងនឹងទេចំណុចអីខ្លះដែលរៀនសូត្របានជាពិសេសទី1ទី2ទី3ដែលជា priority ជាអតិភិបសម្រាប់ប្រទេសកម្ពុជានឹងបាទបាទចំណុចទី1ខ្ញុំសូមបញ្ជាក់ថាការបំបិតមិនអោយគេនិយាយនឹងមិនមែនជាអត្ថប្រយោជន៍ទេតាមពិតវានាំមកដល់ការសង្ស័យដែលប្រជាជនមិនយល់ទៅវិញទេប្រសិនបើបើកប្រជាជនយល់អំពីជំងឺនឹងយើងអាចបង្ការកុំអោយអ្នកខ្លះនិយាយផ្ដេសផ្ដាសដោយគ្មានមូលហេតុត្រឹមត្រូវហើយទៅប្រជាជនដែលយល់ដឹងអំពីជំងឺនឹងគេអាចមានវិធីការពារខ្លួនរបស់គេគេដឹងមុនដូច្នេះគេមិនទៅណាទីធោះដូចអ្នកទៅម៉ាឡេអញ្ចឹងប្រសិនបើគេដឹងថាអ្នកបាត់អានឹងវាឆ្លងចេះចេះខ្ញុំជឿថាគេមិនទៅទេប៉ុន្តែដោយខាកង្វះការយល់ដឹងនឹងហើយដែលធ្វើឲ្យមានបញ្ហាកើតឡើងហើយដូច្នេះយើងជាសក្ខីភាពបង្ហាញថាទង្វើដែលលោកនាយករដ្ឋមន្ត្រីទៅតាមប្រទេសចិនវាអត់មានប្រសិទ្ធភាពណាវាបង្កើនការបន្ទុកចិត្តទៅលើរដ្ឋាភិបាលវិញចំណែកចំណុចទី2ដែលលោកបានមានប្រសាសន៍វិញហ្នឹងក៏វាជាចំណុចសំខាន់គឺចំណុចទី2ហ្នឹងគឺគេការភិបាលលឿនអូការធ្វើតេស្តលឿនគ្រប់ពេលវេលាបាទណាឥឡូវហ្នឹងតាមពិតនៅកូរ៉េហ្នឹងគេបានធ្វើតេស្តច្រើនណាបាទគេធ្វើតេស្តប្រហែលជាប់ជាង300,000អ្នកហើយច្រើនជាងអាមេរិក40ដងហើយច្រើនជាងកន្លែងណាក្នុងពិភពលោកទាំងអស់ហើយអ្វីដែលសំខាន់ហ្នឹងគឺរដ្ឋាភិបាលគេនឹងមានវិស័យសុខាភិបាលរឹងមាំដូច្នេះគេមានលទ្ធភាពការពាររោគមើលឲ្យប្រជាជនម្នាក់ៗមិនត្រូវបាច់បង់ថវិកាអ្វីទេនេះជាចំណុចដ៏សំខាន់ជាទីបំផុតហើយមិនតែប៉ុណ្្នឹងទេគឺថាគេបង្កើតកម្លាំងឲ្យវាស្រួលណាអូនឯងបើថឹងពិបាកទៅកែនឹងបើកឡានទៅ
สดอกไหลนึงมาจกไปลานพองกี้มาแต่นึกขนมลานนึงให้ระยะไปแต่ดอกเนี่ยตีเต๋ให้เต๋อพายจะมามองพี่มองใครมาเกี่ยวดังทนายเมียนพึงเงินอย่างแบบนั้นนะก็อาจจะบ้านเอาแต่เมียนกาสงสัยให้เมียนทำแต่ปนังตีกี้นั่นเลยกี่เพื่อเทคโนโลยีกี่เมียนแอปนั่นเลยโทรศัพท์ที่บัตรเนี่ยไอ้เมียนรูปสัญญาเก็บรับมาเนี่ยมันสู้เกลี่ยมือรูปสัญญามวยปีใบบุญตามนั่งเต๋อให้เก็บประหยัดทั้งถือช่วยมาจริงจังเต๋อให้จำนวนมุ่งเจนเดียงกุกกัดสำกอลได้ในกรณีขังทบนั่นคือที่แม่ทุกดิฉันบัดคุ้มแข็งไปเจจุนกี่ที่กี่เอาไปเจจุนกี่นาฮะก็ปัญตากี่บังกราบกลายนาได้เชี่ยประพบได้นอนมาช่วยกันล้างกุฏิห้องดิฉันในเชิดการไปจุ่มจุนมันในจราในจังนะกี่ห้ามคดมันเอาในกบายนังเตี๋ยบ้างคือทายยังก็ปัญตาเนื้อปฏิการไปเจจุนกบานฟื้นแบบนังดาลุนิโยรามันไตรหุ่นแสนบานเจงเป็นเชี่ยกมอยเมียนกาไงในเจดดาวนั่นคือท่าบัตรเซนจินไอเรียบจอมมงกุลกายนังสมอยเป็นเยี่ยเปลซนหายกมอยชีฟิงตะกมประชุมตะตามวัดอารามประชุมบนจูชนามนั่นก็ลูกลางได้ท่าสมอยเปลือกปรุปิธีบนจูชนามเจ้าก็ปัญตากมอยเจงเมาคือท่านอมคืนสบายปรุปิธีบนจูชนามตามคีหาทางเรียนเรียนครูนก็ได้นี่ก็มันเจียไว้ในเรียนในกอดเรียนโซนบ้านในกอดมาอนุวัตในประเทศกัมพูชาในตาบัดบางก็มันแท้การอนุวัตนั้นวิจิตรเปลี่ยนบันทึกกู้แต่จับอนุวัตตั้งปีเคส number one ตั้งปีตีมวยแม่ยังกู้แต่ใหญ่เรื่องหนึ่งที่เปียไว้ได้สำคัญนั้นคือเอาพิจิตรจุดดังท่าตาการจบจุ่มคืนนั้นวิไอประดาลออกการเป็นปัญหาจังดูชนะจุก้าไปเยี่ยมปราบกันต่อโอ้กรมเตวอดห่อกรมถึงจบจุ่มคืนเนี่ยคลาสเกียรติโยจังตีลูกตาแต่ยังเอาเกดังให้กาเอาเกดังบ้านลูกตาแต่มีสไลเพียบขนมกาอธิบายขนมกาใหญ่ขนมกาจอดสู่เหมือนเอาเกนเลยสู่อัดบ้านนะกลุ่มเรียมกลุ่มหายเนี่ยให้โยธาเกย์โยเหลือแล้วเดี๋ยวใช่ไหมจะการเพียบกวาดทั่วนั่นคือตุยนี่บ่าการเปิดนั่งกอดกอบานตัวรหัสเนียมรวยจะให้กี่มันปลาเปียตุยที่รหัสเนียมได้กอดตัวบานปีปฏิจันนั่งคือบ่อรอสังหาดาวบรรจัตตึงบาดเลยนั่งยืงนั่งลูกบานมินภาษาทะลุนิยรามไตรหุ่นสายนั่งคือทาฟื้นนั่งตุยไปจราหนังสบามเอาไว้คลาดได้กอดฟื้นเตยเลยสะมือคืนเอาไว้ได้ลูกฟื้นเตยบานคลาดแต่มาดองได้มินจมหนึ่งไปจมีนนะคลาดได้ลูกฟื้นเตยให้กู้เลือกตัดจัดดำใบอับตอฟื้นต่อติดจำเคยจำนวนวิจิตรมีนคลานได้ก็เป็นท่านใหญ่ตรองเวียหุกเปลกลาดศาสนี้นะเพราะว่าจำนวนวิจิตรมีนกู้แต่ทั่วตั้งปีดมบงมาเลยคือถ้าเลยนั่งจำนวนเด็กกว่ามีภาษานั่งแก่ส่งอมเปียวเนี่ยอ้อยปล่อยเชียชนนั่งนะก็มันต้องจุบจุ่มเขียดโดยเกิดตึกกาตึกทั่วบนตึกทั่วไอจึงอากาไหลนั่งก็ชี้จำนวนหล่อมุ้ยก็มันใช้ปัญหาวิจัยวิเรือนั่งวิกระหลงพอดหายเฮ้ยนึกไปเดี๋ยวมีโรคโจดีสมัครน้องปฏิปิงปฏิกรรมบุชีนั่งแหม่มเนี่ยฉลองนั่งยืงอัดเมียนดังที่บ่ายืงเหมือนดังหล่อให้เตยยืงอาฉลองไปมันเนี่ยเตยมันเนี่ยบานดูชนะนั่งเจียปัญญามวยเฮ้ยเข้มมันหรือได้ยังพิทังก็มาเอาในพิธีของเตยนายอย่างอันนี้ก็เชื่อจำนวนมวยหล่อได้บ่าพวกอาเซลควอลันตินนั่งเกี่ยวกับการในพิธีไอโซเลชันนั่งก็ไหนเข้ามาเกี่ยวกับมาอย่างเตยขนมอยากไปบุญแต่ปีติดประสนไปยื่นในพิธีอัดดาวจุบเกนในหลายดังขนมปีอยากไปนั่งยื่นในดังถัดตากรมครูสานาคลาดูมนุษย์นาคลาได้เมียนจุงเงินนั่งโปรดอยากไปนั่งเกนั่งเมียนเช่นจะรูปสัญญาให้เชื่อไปใช้ตัวเทียนในปีเดียวมันจุบจุงเงินสาธารณะนั่งไปอายกัดมันถอยการปะปอลตะเลือกโควิด19นั่งให้ดูบางคนดังให้โควิด19นั่งประสนเป็นขนมห่อกะไปอายรูปบานใบเมาเนื้อพลาสติกนั่งเบียร์อัดบานปีตะใบทั้งไงตะเลือกระดาษหลังบ่าเบียร์อัดมาพายบุญเมาส์ให้ตะเลือได้แท้เบียร์อัดบานปีตะใบเมาส์เอาปีตะใบทั้งไงให้นั่งตะเลือคัพเปอร์ดิสปอร์ตในจังงานนั่งอัดบานบุญเมาส์ดูชนะจำนวนปีนั่งเจอจำนวนวิจิมิ่งจำนวนตัวสปอร์ตก็ปัญหาที่โยธาเบียร์ขยันทุเลศบ่านี่ยังปีเรื่องเปียถ้าเอาแต่ซาจำง่ายปีขณีนั่งมีเรื่องกลัวจับอารมณ์ไว้ได้เนื้อเปย์แต่ลูกแต่จูบจมวยนั่งครูเปิดสมัจจ์ไทยนี่นั่งคือท่าเนื้อเลวิตกานั่งคือท่าเกลียบจอมกุยนั่งง่ายปีขณีติดตามเอาไว้ได้องค์การสุขภาพปีพบโลกตามเนี่ยจำเรียงปราบนั่งท่าเอาดึงกุยง่ายปีขณีมาดมปีใหม่ในจะดามคณะอธิปไตยเนื้อเลชะต่างอ๋อนั่งคือท่าโกนกวาดในจะดามมนตรีกวาดจะดามนั่งคือท่ากุยเคลียบปีขณีแบบปีที่มาเป็นเนี่ยจุ่มพวกเนี่ยในถนัดกราวมันแต่วิ่งกุยจอดเยอะคนนี้บ้าจังหวัดทางดูใช่ไหมนี่ก็เกี่ย
ก็เชี่ยจมน้อยจะอ่านวิจิมีนมวยได้ยังบ้านในเย้บางฮานอย่างเคยทายยังเตรียมพยานแค่บรรดาการอนุวัติแบบตุยบ้านเรื่องมวยเตี้ยลูกชันตุยตาเวียนมีนลูกบ้านเลือกลางอันปีกาและบางปอเดมีนนี่จึงสังเกตเคยตั้งแต่ปีกาเมียนการีเรียลดาการฉลองโควิดดับผมบุญในประเทศกัมพูชียังนี่คือท่าตัวแต่ยุบมาดมมองดับยุบไอ้นอหรือมวยผมบุญเจียงยุบไอ้นอบ้านเคยกาบสายท่าตาในแต่เนี่ยฉลองปีในแต่นกฉลองใบจะดามตาที่จิบในมวยในกาและบางปอเดมีนเอาไปเชื่อประรดดังบานดังไอ้ที่ผลลัมลางนั่งก่อเวชโรลหัวท้ายหรือมุ้ยก่อเวชปัญหาปัจจัยเกิดเตะเวงโลกรูลูกชันตูจิกรูเปิดรับตาวิมอปิตัวปิลยุบดังบานไอ้ฉลองดังบานไอ้ฟื้นระบายการดังหรือมุ้ยมอปิยางนาบตามลูกพิจารณาเมื่อเติมจมพุ่งยิ่งโยธาจิการแหลกบังพรุ่งยิ่งใส่โยธาจมือนั่งใบยังทั่วแต่ยังฟื้นปีผลลัมวิแมนแต่การมาพายบุญเมาลำใบบานแล้วแต่พอเลยยังอ่านมันดังละตัวเพลียมเพลียมให้กันในปีนั้นในปีเดียบเชียชนดังทางในกลายนี้มีมินกาจังเตยยื่นกลุ่มร้อมในเตยกลายหนึ่งเตยในช่วงไอปีกลายหนึ่งเตยดูใช่ไหมเวียอัดจับมันพอยในการจำลองมีรูปในปีในยื่นปรับกี่มองดอกมองมาตลอดใหญ่จำเตยเหมือนเดิมบ้านเตยกลายหนึ่งเฮยตาเฮยให้คิดไปแค่ตัวเตี้ยยื่นมือการอนุวัตยื่นมันดังทางตานั้นโดยในห้างได้มันดังทางที่ตัวเตยจะชนนั่งอย่างไม่ตัวตาตาคือเช็คมือดูในกรณียังคือเช็คมือกับดาวคลุนบนปีโจเตยคือเช็คกล้องตาคือเช็คมือเตยคุกไกลมาสมัยโจตัดสีก็คือเช็คมือได้ดูชนะสุธาตาอย่างบ้านอ่ะดูบอลจังอ้อนคิมยูธาการีลดาวจราหนึ่งคือดอยซาของว่ากาอยู่ดังให้ยี่จำเตยคือกาบัดบังมันเอาดังกาเป็ดให้ตรงเวอร์ตรงอ้อนให้เด็กเวอร์เอามันดูมันดังแล้วไปเด็กเกมมันดังอาชัวร์อเมริกาฉลองรอบานปรุงพยาบาลลูกคือจีนเนี่ยบ้านลูกชันตุยลูกคือเด็กจำเนียงคางไทยเรศาสกปรกแต่มาดองตาลูกพัดดอลดำโบลเมียนไอคลาดดำใบเอาเหมือนนุ่งไทยเรศาสกปรกที่พิเศษตุบตุลกับเอาเมียนบัตรเส้นที่ฉลองหายนั่งจุ่มงูนากระดอยเหมือนทรัมป์แต่จุ่มงูโควิดดับประมุ่นได้ทั่วอย่างน่าดำใบอับปอนกาเปียเรียงกายได้จีบิซาอังเล็กหาถ้าอิมมูนซิสเต็มนั่งเริงมอมบ้านนั่งดำใบไทยเรศาสกปรกลูกไอพัดดอลดำโบลเมียนคลาที่มันนั่งยืนเรียงคณีเป็นนี่บ้าสมใจชันตุยบ่าคิดไม่จำนักใบบุญสนใจจุนบองปอนคือสำคัญจำนักดำบงพอดคือขนมกลาดสานนี่ในพระเจ้าบองปอนกุมดาจันโจกุมดาตนาในพระเจ้าในใบบุญตัดต้นนะบ่าดำใบกับใบไม้รุ่งฉลองนั้นสำคัญนะบ่านั่งเชื่อจำเฮียนตีมวยจำเฮียนตีปีคือตัดไทยแต่สาสกับเพียบอุทิศด้วยเนี่ยได้ยำบารายเนี่ยได้ยำสากลาดสานนี่กูชมบีเยียยังไม่ได้บีเยียไอ้ก็ได้จะมันจิตสุราบ่าพระอาทังอ้อนั่งมือถือเอาอ่ะเรื่องกาเปียกลุ่นยังนั่งเจียมยุนสิสแตมไปยังนั่งจกซอยให้ขณะยังจกซอยดังให้ได้อาทัวอเมรุนวิจารยังบานจำน้อยตีใบคือสำหรับอ้อยบ้านฉลานพรัวขณะยังเก่งฉลานเตอองปะเดปะยังเริงมอมบ่าให้ตีบุญคือส้มปิซาอาหารอ้อยบ้านหล่อนะปิซาดมินจีมจีดมินปลายมินสายมินไอจังเตอดำใบอ้อยอองปะดิปะยังเริงม้อมฮัดิพรำซูมจีเวียงยำหุบชัยปรุงมูลให้เจขนมกะลาทิสานี่เนี่ยคลาโจจนมหุบจุปนโดยซูชิไอจิดามจุกามหุบนั่งบะทุ่มตรำทัศวายังเรียรู้ขณะยังเรียรู้คือถั่วอ้อยอองปะดิปะยังจกสาวดูชนะเรียรู้คืออังติกรหนึ่งบ่าบองที่ก่อนหนึ่งบ่าบ่แปรยังไม่เตอร์บ่แปรปีพีพิซาบันเลยนึงอังปะดิปะนึงมาดองตีดเมื่อกล่าวแต่ปีอังปะดิปะนึงพิซาบันค่ะอังที่ก่อพิซาอังเล็กค่ะแอนติบอดีบ่าให้จุดเพียบเพียบจุดพิซาขมายสำไรแต่เวงอังปะดิปะนี่คือเชี่ยสับยี่จำตัวคือจีบมันจำจีบประปอนเนี่ยคือท่าอังเพียบได้อากาเพียกลุ่นยิงบานกองตัวสำหรับกาเพียกเรียงกายยืนบ่าอันนั้นไรบ่าโดยเฉพาะไอ้กรุ๊ปกรอนฝืออ่องกับเพียบกาปีเรียงกายนั่งกองตัวกาปีเรียงกายเรื่องม่อมสมิตากรมปิศาจจีดเครื่องสระวังมินสราเมียนบียาไอเจ็ดดามปีปรุสราหรือบียานี่น้อมเอากองตัวนั่งคือทาเวียวปุ่นเวียสระวังนึกน้องนั่งได้กาปีจีดกาปีครุ่นกาปราณเหมือนบ้านหายนั่งย่ำมหานั่งอ่อยบานตรำเตร่นั่นไงให้เก็บใช้จุดน้อยสำคัญมาเช็ดคือการเรียงไหนเลี้ยงใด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 กรุเปียวเลี้ยป้าไว้ก็ได้เฮ้ยใดยังนั่งกับป้ามกปูนือขณะยังป้ามกยังเต้เบียร์ไอโจตามจมอง
ปากพเนตรวิไอโจตามพเนพเนวิเวียมีนตึกได้บังโฮโจตุขนงชะมอให้ตามมอดก็วิไอโจตได้เฮ้ยพิจารณาบริโภคตัวขนมกับแป้งมันไอเทปพวกกับแป้งมันเชื้อสิทธิ์ไปอ่านสำหรับเมรุหนึ่งบ้านกำแต่มวยจำนวนโควิด19ที่นึกว่าไอโจเต้าโจขนมตุบป้อนนี่ขาดอ่อนหายได้บ้างบ้านอกคุณลูกครูเพชรชันตุยได้บ้านพัดดอลอวาดหนึ่งกาบ่อสายเลือกล้างในอุติฮอในประเทศกุเรคังตะบงไอเจดามดัมใบจิเมเรียนสำหรับประเทศกัมพูชายืนขยมบาทสมอกคุณลูกชันตุยให้สมจมรีบเรียนลูกแต่ตรมนี่บ้าบ้าจมรีบเรียนบ้าบ้าบาดบาดลู่ในเนียงกัญญาจิตติมิตรัยโดยฉบับบานจบรีปิคังดาวกรมการเงินระบยืงเลยนี่เรียงเรื่องใดเรื่องจึงบันเตชัยโดยฉนักยืงหนึ่งประตอบสายการวิธีตัวตัวระบยืงได้จิตตัวเตยยืงสายเรียงรอดีไตรทั้งไงจันหรือโรโฮดาเรียงรอดทั้งไงจันโรโฮดาเรียไตรทั้งไงศกนั่นคือยืงจับประตอบจับปิทั้งไงนี่ลางแต่เวงหายหายทั้งไงนี่แต่มาดองคือกร้อยปีการวิธีวิจุนี่เพลียมยืงก่อนหนึ่งบันตอการวิธีตัวตัวยืงเพลียมหายขนมดีไตรนี่ยืงมีบัตรสัมผัสตัวมวยชิมวยหนึ่งลูกกำศกได้จีเนียวิพีนโยบายหายได้กำปองแต่รู้หนึ่งนิรติคลุนในปฏิฟังล้องหายลูกในนิ่งก็ดังหายทางลูกกำศกหนึ่งคือทางวิพีมันสนใจมอเตยเยอะหนึ่งลือลูกวิพีชิบิเซตเต้งตึนหนึ่งไว้ได้ลูกนิยรามไตรหุ่นแสนประกาศทางหนึ่งเตรียมดักปฏิกรรมปิจิขนมเพียบอสันตาวิมินในแบบน้าสมัยเยอะลูกในนิ่งรุ่งจำเทศนาบัตรสัมผัสนี่จะมวยหนึ่งลูกกำศกในเปลบันไตติดนี่บาดจมพัวลูกในเนียงได้กำปองตามด่านกาบสายระบอยยืงในเลือดวิจุช็อตเวฟคือวิจุระลอกทิศอากาศเคลย์เขียนบาดชุนฉันบทซูมจมรีบเรียลูกในเนียงกัญญาแต่ตรมเนสันจมพัวลูกในเนียงได้ตามด่านกาบสายระบอยยืงในตามบันไดสังคมเฟซบุ๊กในตามบันไดสังคมยูทูบยืงหนึ่งบรรทออติดติดดาวเป็นการตัดลายบาดสำหรับปีนี้เขียนบาดชุนฉันบทพร้อมแต่งกรมการเงินแต่งอ๋อในวิจุหนึ่งตัวตัวอาซีไรซูมจะเปรียบเรียนลูกในเดือนกันยาได้ตามด่านกาบสายระบายยืงในเลือวิจุระลอกที่อากาศไหลแต่ตรมเนสันหายยืงหนึ่งจูบนี้ประต่อติดลูกในเดือนแต่ตามด่านตามบันไดสังคม